డాక్టర్ బిఏ వెంకటస్వామి, గాయత్రి ఆయుర్వేద ఫార్మసీ క్లినిక్ చిక్కడపల్లిలో ఉంటుంది. తర్వాత మేము సుమారు 50 సంవత్సరాలుగా ఇక్కడ చిక్కడపల్లిలోనే వైద్యం చేస్తున్నాం, ఆయుర్వేద వైద్యం. తర్వాత మధ్యలో శ్రీశైలంలో 10 సంవత్సరాలు అక్కడ నెలకు 15 రోజులు అక్కడ పోయి శివాజీ స్ఫూర్తి కేంద్రం అని ఉంది, అక్కడ డాక్టర్గా చేశాను. చాలా మూలికలు విశేషాల గురించి అక్కడ ఉండి రీసెర్చ్ చేసి అవన్నీ తీసుకొచ్చినాము. తర్వాత ఇక్కడ చాలామందికి ఈ మూలికా విశేషాలతోనే ఎక్కువ మేము చికిత్సలు చేస్తుంటాం. అయితే ఇప్పుడు జనాలకు మేము సుమారు 20 పుస్తకాలు ఈ ఆయుర్వేదంలో రాశాను, తెలుగు. చాలా పుస్తకాలు నావి మార్కెట్లో దొరుకుతాయి. తర్వాత ఇప్పుడు నాటు వైద్యం అనే పుస్తకం, ఈ పుస్తకం చాలా ప్రాచుర్యంలో ఉంది. ఇందులో అన్ని విషయాలు, చిట్కా వైద్యాలు, తర్వాత పెద్ద పెద్ద ఫార్ములాసు, రసాయనాలు, సిద్ధ వైద్యం, మూలికా వైద్యం అన్నీ కలిపి ఉన్నాయి దీంట్లో. ఈ ఒక పుస్తకం మీ ఇంట్లో ఉంటే కూడా డాక్టర్తో అవసరం లేదు. ఈ పుస్తకంలో ఉన్న విషయాలు తెలుసుకొని మీ కుటుంబీకులందరికీ మీరే వైద్యం చేసుకోవచ్చు. అంత సులభంగా రాయడం జరిగింది. తర్వాత ఈ పుస్తకం మార్కెట్లో దొరుకుతుంది, మీరు తీసుకో. నాటు వైద్యం, కానీ నాటు కాదు, నాటి వైద్యం, ఇటువంటి పుస్తకాలు ఉన్నాయి. తర్వాత ఇప్పుడు నా వయసు ఇప్పుడు 84 సంవత్సరాలు. మాకు ఎలాంటి బీపీలు, షుగర్లు ఇలాంటివన్నీ ఏమి లేవు, మా జోలికి రావు. కాకపోతే అందరూ కూడా ఇట్లా ఆరోగ్యంగా ఉండాలనే ఉద్దేశంతో ఈ చిట్కా వైద్యం ఓపెన్గా మీకు చెప్పడం జరుగుతుంది. ఈ చిట్కా వైద్యాలు చాలా ఇప్పుడు జనరేషన్కు తెలియకపోవచ్చు. అవి తెలుసుకొని మీరు ఉపయోగించుకుంటే చాలా తేలిక, చాలా తక్కువ ఖర్చు, మీకు పెద్ద ఇబ్బంది ఉండదు. ఇవన్నీ కూడా ఒక్కొక్క మూలికని గురించి మీకు తెలియజేస్తాను. అవి మీరు ఎంత జ్ఞాపకం పెట్టుకొని ఇవన్నీ మీరు మీ కుటుంబంలో వాడుకోవచ్చు. ఇప్పుడు జనరల్గా ఇది కుప్పింటాకు అంటారు, కుప్పాకు అంటారు, కుప్పింటాకు అంటారు, మూర్ఖండ అంటారు. ఈ ఆకు చెట్టు ఎక్కడ పడితే అక్కడ దొరుకుతుంది. దీని పేరు సంస్కృతంలో విశ్వరూపి అంటారు. అంటే అన్ని రకాల రోగాలకు పనిచేస్తుంది. దీని పేరే విశ్వరూపి. ఈ చెట్టు ఎక్కడ పడితే అక్కడ దొరుకుతుంది మీకు. మనం పెద్ద అడవులకు పోయి తెచ్చుకునేది కాదు, మన ఇంటి చుట్టే ఉంటుంది. కాబట్టి దీనితోటి చర్మ వ్యాధులు అన్నీ పోతాయి. ఒళ్ళంతా గజ్జి, కురుపులు ఇలాంటివి లేచాయని కూడా చర్మవ్యాధి, రక్తాల్లో దోషం ఉంటే ఇవన్నీ వస్తుంటాయి చర్మవ్యాధులు. దానికి ఇది మెత్తగా నూరి కాస్త సున్నం కలిపి మొత్తం పట్టిస్తే 3 రోజుల్లో క్లీన్ అయిపోతుంది, చర్మ రోగాలు పోతాయి. తామర కానీ, గజ్జి కానీ, తర్వాత ఏనుగు గజ్జి అంటారు, ప్యాచులు ఇంత వెడల్పు శరీరం మీద, ఇవన్నీ పోతాయి దానివల్ల. తర్వాత గురక పెడుతున్నారు కొంతమంది, చాలా ప్రమాదకరంగా ఉంటుంది. ఇతరులు పక్కన పడుకున్న వాళ్ళు నిద్ర పట్టదు. అటువంటి వాళ్ళ గురక తగ్గిస్తుంది. ఇదేం చేయాలా? మిరియాలు, వెల్లిపాయ, ఆకు మెత్తగా దంచి అతను గురక పెట్టే మనిషికి పడుకునే ముందు ఆ ముక్కులో రసం పిండాలి. 3-4 చుక్కలు ముక్కులో, చెవిలో రసం పిండాలి. అట్లా 3-4 రోజులు చేస్తే గురక అనేది రాదు, ఇంకా గురక తగ్గిపోతుంది. తర్వాత మూర్ఛ రోగానికి కూడా ముక్కులో, చెవిలో పిండితే మూర్ఛ రోగం రాదు. తర్వాత పక్షవాతం వచ్చిన వాళ్ళకు దీన్ని వేరుకున్న బెరడు తీసి ఆ బెరడు మెత్తగా నూరి, మిరియాలు వేసి నూరి అవి ఒక 4 రోజులు తినిపిస్తే పక్షవాతం ప్రారంభ దశలో పక్షవాతం తగ్గిపోతుంది, పక్షవాతం ఉండదు. ఇలాంటి చాలా దానివల్ల ఉపయోగాలు ఉన్నాయి. కనుక ఈ చెట్లే మన ఇంటి చుట్లే కనపడతాయి, దొరుకుతాయి. అవి తెచ్చుకొని చేసుకోవడంలో చాలా కష్టమే ఉండదు. మేము అలవాట్లన్నీ మారిపోయినా కనుక మనం పూర్తి పురాణ పద్ధతులన్నీ చెప్తే ఇప్పుడు ఎవరు ఆచరణలో పెట్టరు. కాబట్టి కొన్నిటిని మనం ఉపయోగంగా వాడుకోవడానికి అవసరం వచ్చిన మాత్రం వాడుకోవచ్చు. అటు చేసుకోవడానికి ఎవరికి ఇబ్బంది ఉండదు. అందువల్ల ఆరోగ్యాన్ని గురించి ఇప్పుడు చాలామంది చాలా రోగాలతో పడుతున్నారు. ఒక్కడు కూడా
100% నేను ఆరోగ్యంగా ఉన్నానని చెప్పగల ధైర్యం ఎవరికి లేదు. ధనవంతుడికి రోగమే, ధనం లేనివాడికి రోగమే, ఇక బిక్షగాడికి రోగమే. ఇలాంటి పరిస్థితుల్లో ఉన్నాం మనం. రెండవది, ఇంకా ఇప్పుడు మనకు ఈ తాగుడు ఒక ఫ్యాషన్ అయిపోయింది. ఈ తాగుడు వల్ల కుటుంబాలు సర్వనాశనం అయిపోతున్నాయి. మధ్యతరగతి వాళ్ళు అయితే భార్య పిల్లలను బయటపడేసి వాడు చావడము, లేకపోతే వీళ్ళని చంపడము, ఇలాంటివి జరుగుతున్నాయి. కానీ దీన్ని ప్రభుత్వమే ప్రోత్సహిస్తుంది. మరి మనం ఏం చేయగలం? కాబట్టి ఆరోగ్యాన్ని ఎవరంతటా వాళ్ళు కాపాడుకోవాల్సిందే, కానీ ఎవరో వచ్చి కాపాడుతారని ఆశ మాత్రం పెట్టుకోవద్దు. ఎవరికి వారు, అరే మనం ఇది చేస్తే మంచిదా చెడుదా, ఇది చేస్తే మంచిదా, ఇటువంటి ఆలోచన చేసుకోవాలి. ఎవరికి వాళ్ళు. తెలివితేటలు బాగానే ఉన్నాయి, ఎందుకంటే అంత చదువుకున్న మూర్ఖులే. కాబట్టి ఈ చదువుకున్న వాళ్ళలో ఎక్కువ మంది ఇదొక ఫ్యాషన్, ఏది తాగడం, 10 మంది కలిసిపోవడం, మీటింగ్ పెట్టడం, ఆడొక డ్రింక్ పెట్టడం, ఇలాంటివన్నీ తప్పుడు పనులు. ఈ తప్పుడు పనులు ఎక్కువ చేసి మనిషి నాగరికత అధ్వాన్నం అయిపోతుంది. నాగరికత పెరిగి నాశనం అయిపోతుంది. కాబట్టి చాలామంది ఆరోగ్యాన్ని కాపాడుకోవాలంటే సాత్విక ఆహారం తీసుకోవడం మంచిది. ఈ నాన్ వెజ్ కూడా మంచిది కాదు. అంటే నేను ఒక్కడిని చెప్తే మీరంతా మానేస్తారని కాదు, ఆలోచన చేసుకోండి. ఎందుకంటే మనం ఒక జంతువు చచ్చినా, మనిషి చచ్చినా దాన్ని ఏమంటాం మనం? కళేబరం అంటాం. జంతువు చస్తే, మనిషి చస్తే శవం అంటాం. ఈ కళేబరం శవం ఒకటే కదా. మరి ఆ సత్యం దాన్ని మనం పీకి తినడం ఏంది? తప్పు కదా. కాబట్టి అది ఆలోచన చేయాలి. మీలో మీరు ఇది తినకూడదు, ఇది తాకూడదు, దీనికి దూరం ఉండాలి అని మీరు అనుకుంటే మీ ఆరోగ్యాలు ఎప్పటికీ బాగుంటాయి. ఆరోగ్యాన్ని కాపాడడానికి మీరు ప్రయత్నం చేయాలి. దీనికి ఎవరో వచ్చి చెప్పరు మీకు, ఇంట్లో అందరూ చెప్పరు. ఒకవేళ చెప్పినా మీరు వినరు. కాబట్టి ఆరోగ్య విషయంలో ఎవరికి వారే జాగ్రత్త పడి ఆరోగ్యాన్ని కాపాడుకుంటే నిండా నూరేళ్ళు సుఖంగా ఆనందంగా జీవించగలరు. నేను చెప్పేది ఒకటే, ఆయుర్వేదంలో మహా ఔషధీకరణలు అన్నీ ఉన్నాయి, కానీ వాటిని వాడుకునే వాళ్ళు కూడా తక్కువైనారు, వాడుకోవడం లేదు ఇప్పుడు. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.